客家八音係客家器樂音樂个代表樂種，原來係民間个小型个吹打樂个一種。隨等時代个改變，功能呢一直都係越來越繁。從原來个祭祀个迎賓這兜典禮服務个音樂呢，慢慢仔演變到供給分恁呢講娛樂欣賞這兜喜事事情个音樂，音樂演奏，無就伴奏音樂，甚至於到這下恁呢大家啊用途這兜喪事个場合當中呢，嘛有來演奏這樂團。也就講，以前客家八音係做好事，慢慢仔，以前無做壞事哦，毋係啦，毋係講壞事啦，無做白事，這下呢，嘛有白事來做場。這發展个過程當中呢，佢演奏个曲目呢越來越繁，樂器呢種類也越來越多，演奏个形態呢也從單純个一個器樂个演奏呢，慢慢仔用加入了戲曲唱腔啦、山歌小調啦、演唱這兜音樂个樂種在底背項。故所呢，客家八音在臺灣个發展呢，毋管係樂團个編制、曲目个種類、音樂个風格，摎運用个場合，都呈現出北部客家山歌，北部个客家八音，摎南部个客家八音呢，佢个全部應該呢越來越無共樣。臺灣个客家八音團，雖然恁呢在這區域當中呢，恁呢分做桃竹苗這北部个客家八音團，還有高雄屏東恁呢講六堆所在个客家八音團，還有一個東部啊吼，這台九線當中个，像花蓮啊、台東啊客家八音團。這三個客家八音團呢，三個所在客家八音團，其中呢，北部个客家八音團摎南部个客家八音團，佢兜个演奏个形態呢係無共樣，佢做場个場合呢嘛無共樣。首先恁呢來看，像這桃竹苗這片个客家八音團，佢本來生時个吼，這無一定哦，愛看佢本來係一個客家八音團，到尾呢，因為愛做場，故所呢佢去學習了北管。北管音樂呢，入到該客家八音團當中。故所呢，佢對北部个呢，盡多客家八音團，佢都兩種都曉，都係客家八音摎北管音樂呢，佢兩個兩套這兜音樂系統呢，佢全部曉。毋過南部客家八音團都毋係恁樣哦，南部客家八音團，佢兜全部學這客家八音，無這北管音樂入到佢兜个庄頭底背項。故所，這係南北盡無共樣。東部个客家八音團呢，像花蓮个水尾該片有個漢聲樂團。這隻樂團呢，實在呢，摎北部个客家八音團呢較像。故所呢，佢兜大部分都係學个係北管音樂，係佢兜个基底。到尾呢，正慢慢仔學一息仔客家八音入到底背項。這都係臺灣个三個所在，應該係兩個所在，這北部摎南部客家八音團較無共樣个所在。以前有一句話講，聽到笛个聲，都知莊中有大事。意思講，客家莊當中，若有聽到笛个聲，都知講，哦，這隻莊頭底背，有可能係好事，可能有大事愛發生呢。當然，這都係包括講，也有每隻月有神明个生日，佢一個廟方呢，佢愛來做這恁呢講祭典。故所呢，佢兜都會請客家八音團來歕。哦，像以前嘛係過年時節，大家呢全部倒轉去屋下咧，大家團圓。該下呢，客家八音團嘛會來遊街吼，遊一間一間屋，一間屋恁樣去行，恁呢講歕春。這下呢，恁呢來看，這下還有恁樣个機會無？這下較少了，真經較少了。像呢桃竹苗恁呢北部个客家八音團，大部分呢還在廟方个神明生日啊，還有看得到。毋過像南部呢，客家个八音團呢，以前到這下都還有在做，恁呢講，細倈人愛結婚之前，前一日愛做个，安到敬外祖，暗晡時頭愛做个完神，第二日愛做个，安到討親，這兜呢，都還看得到客家八音團。毋過機會越來越少了，因為仰般？這下大家人都係愛做麼个事情呢？恁呢後生人愛做所有个句型呢，愛做盡簡單，毋會恁複雜。故所呢，佢兜無愛這客家八音團个啦，啊，佢兜就直接像愛結婚，啊，都到餐廳裡背呢，啊，大家食食來都結束个。吼，這都係客家八音團這下面臨个一個大問題，都係講仰般尋轉來以前佢在客家庄當中个功能，這都係恁仔這下愛面臨个一個大問題。